హాయ్ ఫ్రెండ్స్, నమస్తే, గుడ్ మార్నింగ్ అందరికీ. పొద్దున్నే మా తోటలో పక్షుల సౌండ్ వినండి ఫ్రెండ్స్. పొద్దున్నే మా తోట చూడండి ఎలా ఉంటుందో. ఇది చిక్కుడు చెట్టు అండి మా తోటలో. వీడియో మొత్తం లాస్ట్ ఎండ్ వరకు చూడండి ఫ్రెండ్స్. సబ్స్క్రైబ్ చేసుకొని వాళ్ళు ఉంటే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. థ్యాంక్ యూ సో మచ్ అండి అందరికీ, నా వ్యూవర్స్కి అండ్ సబ్స్క్రైబర్స్ అందరికీ. వినండి, ఒరిజినల్ ఆడియో అండి, ఒరిజినల్ సౌండ్ వినండి, పక్షుల సౌండ్.